నేను యాక్చువల్గా ఫిల్మ్ ఎండ్ అవ్వగానే ఇప్పుడే దొరసాని చూశాను. ఫిల్మ్ ఎండ్ అవ్వగానే నేను రోలింగ్ రేట్స్ వెళ్తున్నప్పుడు ప్రతి పేరు చదివాను, ఇంక్లూడింగ్ ద డ్రైవర్స్, ఇంక్లూడింగ్ ద కేటరింగ్, విఎఫ్ఎక్స్ టీమ్, అందరి పేర్లు చదివాను. ఎందుకంటే నాకు అనిపించింది ఈ ఫిల్మ్ ఒక నోబుల్ అటెంప్ట్ అని. అంటే ఇట్ ఈస్ అ ఫిల్మ్ దట్ హ్యాస్ వాల్యూ. అంటే ఇలాంటి సినిమాలు ఏంటంటే మనం జనరల్గా ఇంగ్లీష్లో తీసి నెట్ఫ్లిక్స్ మీద పెడితే చాలామంది చాలా గ్రేట్ రెస్పెక్ట్ ఇచ్చి డిఫరెంట్ వెరైటీలు హాలీవుడ్ రిపోర్టర్లు దే రైట్ అబౌట్ ఇట్ అనమాట. అండ్ ఐ ఫీల్ దట్ దిస్ ఫిల్మ్ హ్యాస్ దట్ వాల్యూ ఇన్ దట్ సెన్స్. ఐ రియలీ లైక్ సమ్ వెరీ నైస్ థింగ్స్ ఇన్ ఇట్. ప్రతి ఫ్రేమ్కి ఒక ఇంటెన్షన్ ఉంది. సో మహేంద్ర గారు చేసింది నేను యాక్చువల్గా ఇప్పుడు చెప్తున్నాను కన్నా ఫస్ట్ ఇమ్మీడియట్గా వచ్చిన ఫీలింగ్ ఆయనకి పర్సనల్గా చెప్పేశాను. సో ఇన్ఫ్యాక్ట్ నేను మేబీ కొంచెం రిపీట్ చేస్తున్నాను, నాకు తెలియదు. ప్రతి ఫ్రేమ్కి ఒక వాల్యూ ఉంది. ఫర్ ఎగ్జాంపుల్ టేబుల్లో రిఫ్లెక్షన్స్ కనిపిస్తున్నప్పుడు ఆ రిఫ్లెక్షన్ అక్కడే ఎందుకు పెట్టారు, డైరెక్ట్గా ఫేస్ ఎందుకు చూపించలేదు అన్నదానికి కూడా నాకు ఒక అర్థం కలిగింది. సో అంత ప్లాన్డ్గా జాగ్రత్తగా చేయబడిన ఫిల్మ్. మధురా శ్రీధర్ గారు ఈజ్ లైక్ అ బిగ్ బ్రదర్ టు మీ, and I worked for him a long time ago, and I can only say that I'm very happy that he produced this film, and I'm very thankful that he produced this film. The first thing I do want to speak about, నాకు సినిమాలో మోస్ట్ నచ్చింది ఏంటంటే నాకు పర్ఫార్మెన్సెస్ నచ్చేది. దే ఫెల్ట్ వెరీ న్యాచురల్. ఈ పిల్లకి కళలో ఎక్స్ప్రెషన్స్ చాలా బాగా పలుకుతాయి అనమాట. సో అరే అర్జెంటుగా యూనో డెఫినెట్లీ ఇఫ్ వీ హ్యావ్ సంథింగ్ దట్ ఈస్ పర్ఫార్మెన్స్ ఓరియంటెడ్ ప్లీజ్ డూ అని మా టీం వాళ్ళే చెప్తుండే అనమాట బిఫోర్ ఐ వాస్ కాల్డ్ అప్ హియర్. సో ఐ రియలీ లైక్ హౌ షీ ఎక్స్ప్రెసెస్ విత్ హర్ ఐస్. అండ్ ఆనంద్ ఇక్కడ ఉన్నాడని కాదు, నేను జెన్యున్గా చెప్తున్నా, మాకు ఇద్దరికి కామన్ ఫ్రెండ్స్ ఉన్నారు. సో నేను ఆనంద్తో అప్పుడప్పుడు బయట నేను కలుస్తూ ఉంటాను అనమాట. కలుస్తున్నప్పటికీ తెర మీద ఉన్న ఆనంద్కి తెర మీద ఉన్న రాజుకి చాలా చాలా డిఫరెన్స్ ఉంది. ఇట్ ఈస్ సో న్యాచురల్ దట్ మనకి అది పర్ఫార్మెన్స్ అని తెలియకపోవచ్చు. ఎందుకంటే జనరల్గా తెలుగు ప్రేక్షకులకి ఏంటంటే చాలా గట్టిగా చేస్తే పర్ఫార్మెన్స్ అని పేరు. సో సూపర్ మాట అన్నారు. సో ఐ ఫీల్ దట్ నిజంగా చాలా న్యాచురల్గా ఎక్కడ పర్ఫార్మెన్స్ చేసినట్టే లేకుండా చేసి ఉంటారు. మంచి మాట చెప్పు. సో నాకు నచ్చింది ఏంటంటే ఐ లైక్ దట్ ఇట్ ఈస్ నెవర్ షోయి. ఒక పర్ఫార్మెన్స్ చేస్తున్నాను ఉద్దేశంతో చేసినట్టు కాకుండా జెన్యున్గా నాకు రాజు తప్ప ఎవరు కనిపించకుండా ఆనంద్ చేయగలిగాడు. అండ్ ఐ థింక్ దాట్స్ వాట్ మేక్స్ ఫర్ అ గుడ్ పర్ఫార్మెన్స్. సో నాతో ఏదో అన్నావు అప్పుడు ట్రోలింగు ఇది అది అని. నాకు ట్రోలింగ్లు ఇవి ఏమి తెలియదు, నేను పెద్దగా ఆన్లైన్ కామెంట్స్ చదవను. బట్ నేను చెప్పగలిగింది ఏంటంటే ఐఎమ్ లుకింగ్ ఫార్వర్డ్ టు సీయింగ్ మోర్ పర్ఫార్మెన్సెస్ ఫ్రమ్ ఆనంద్. సో అది నేను ఒక ప్రేక్షకుడిగా చెప్తున్నాను, నాట్ యాజ్ అ ఫ్రెండ్. నేను ఇప్పుడు చెప్పిన ఏ మాట కూడా రైటర్గా చెప్పలేదండి, జెన్యున్గా సినిమా చూసి వచ్చి మనసుకు అనిపించింది చెప్పేస్తున్నాను. మోస్ట్ ఇంపార్టెంట్లీ ఇన్ కంక్లూజన్ వాట్ ఐ కెన్ సే ఈజ్ ఈ సినిమాలో మనం సినిమాకి హీరో ఎవర్రా అంటే యూజువల్గా సినిమాలో మోస్ట్ ఇంపార్టెంట్ కంట్రిబ్యూషన్ ఎవరిరా అని అంటాం. కాబట్టి నాకు పర్సనల్గా ఈ సినిమాలో మోస్ట్ ఇంపార్టెంట్ కంట్రిబ్యూషన్ ప్రశాంత్ విహారీ. ఇట్స్ బ్రిలియంట్ మ్యూజిక్. ఇక్కడ లేడు అనుకుంటున్నాను. సో పెద్ద విషయం ఏంటంటే నా బెస్ట్ ఫ్రెండ్ రాహుల్ రవీంద్రన్కి ప్రశాంత్ విహారీ నేను ఎప్పుడు కలవలేదు, కానీ నాకు ప్రశాంత్ విహారీది ఎక్కడో ఏదో సినిమా చిన్న సినిమాలో సాంగ్ నచ్చి చీలాసో సినిమాకి నేను ప్రశాంత్ విహారీ పేరు సజెస్ట్ చేశాను అనమాట. సో అట్ సమ్ పాయింట్ ఐ వాంట్ టు వర్క్ విత్ ద గై. దట్స్ వాట్ అ లవ్లీ స్కోర్ హీ హాస్ గివెన్. అండ్ దట్ స్కోర్ విత్ దిస్ మ్యాన్స్ ఫ్రేమ్స్ ఐ థాట్ మేడ్ ఫర్ అ ఫిల్మ్ దట్ నీడ్స్ అ లాట్ ఆఫ్ రెస్పెక్ట్. ఈ సినిమాని ఒక వాక్యంలో చెప్పాలంటే ఇట్స్ అ నోబుల్ అటెంప్ట్ అండి. And I'm really glad you invited me to watch the film. I wish I could have actually seen the film on Thursday. ఎందుకంటే ఇవాళ ఆదివారం, నేను గురువారం చూసుంటే శుక్రవారం రిలీజ్ ముందే నేను జనాలకు చెప్పగలిగి ఉండేవాడిని హౌ ఐ ఫెల్ట్. సో I'm glad you brought me here, and thank you for showing me the film. Thank you. Thank you, Suresh.